자, 이 현주입니다. 반갑습니다. 보통 이럴 때 맞서 크게 나오면 제가 점수를 드립니다. 네. 그렇게 박수를 일어나서 박수를 치거나, 그런 실수가 어디없이 있는데, 잠깐만요. 가장 글씨가 빠른 분이 2만 1주가 다 일어나셨어요. 2만 1주에게는 50점의 점수를 드리도록 하겠습니다. 잠깐만요. 제가 2만 1조 할 때 50점을 줬더니 갑자기 2만 2조가 자기네가 받은 것처럼 좋아합니다. 이런 조에게 50점을 드리도록 하겠습니다. 50점. 얘기를 할까요? 얼마만큼 옆에 있는 우리 동기들과 텔레파시가 통하는지 보도록 하겠습니다. 예를 들어서 평소에 중국집에 가면 난 짜장면과 짬뽕 중에 무엇을 시킵니까? 라고 여쭤볼 거예요. 그러면 짜장면이가 되면 짜장면, 짬뽕이라고 짬뽕이라고 외칩니다. 그래서 앞에 있는 사람이 통했어요. 그러면 손가락을 막 붙여주시는 거예요. 근데 안 통했어. 그럼 가만히 계시면 돼요. 맞을 때까지. 자, 첫 번째 연습 문제를 한번 가보도록 할게요. 짜장면 짬뽕입니다. 짜장면 짬뽕. 하나, 둘, 셋! 통했다! 그렇지. 로봇으로 나가게 되는데요. 로봇으로 나갈 겁니다. 제가 알기로는 교육중에 수는 안 된다고 들었는데, 이미 수능하시고, 일단 이번 에너지 수능이에요. 자, 눈치기 시작합니다. 눈치기! 이건데, 시작하면. 그리고, 그 목소리가 너무 작아요. 너무 크게 외치는 크게. 눈치기! 서울시 지하철 2호선 아무역에 되시면 됩니다. 자, 서울시 2호선이 우리 시청역을 지나가서, 자, 1번 1점부터 준비 시작. 홍대 입구 진천 방배 대리 하양대. 먼저. 이분 눈빛이 장난 예사롭지 않습니다. 막간 내 여자 이런 느낌이에요. 정답은 선미애, 가시나. 정답. 가자. 가시나. 가시나. 이거보다 춤을 더 잘 출 수 있다, 우리 쪽. 어디에요? 2만 6초. 음악 주세요. 죄송한데, 선생님 춤은 동물인들 아니라 하와이안 춤이잖아요. 하와이안 춤 시작. 음악 주세요. 자, 그러면 정답! 사인 누르 있으냐? 정답! 그렇지! 분위기가 좋다는 그 테이블은 50점씩 드리도록 하겠습니다. 아시겠죠? 시간을 함께 오른쪽으로 갑니다! 시작하고 3 춤을 춘다.
갑니다. 렛츠고! 예를 들어서 이분이 쑥스러워서 안 보고 그래서 이러고 있어. 똑같이 이렇게 하는 거예요. 이분이 편집하기 습관이에요. 이러고 똑같이 계시는 거예요. 그분이 민망하지 않도록 모든 게 추진될 수 있도록 하나님 스스로 함께 해주시면 되겠습니다. 아시겠죠? 1번부터 출발합니다. Let's go! 1번 즐거움도 많을 거예요. 근데 무엇보다 친구, 동기가 하는 게 없을 거라 생각이 듭니다. 옆에 있는 분 어떤 분이 계시지 보세요. 야, 이런 분들이 동기였나? 이런 분들이 같이 127이었구나. 이분들 함께 나아가자. 이런 거 봐주셨고, 외치도록 하겠습니다. 127위 화이팅! 라고 외치면 오른손을 번쩍 들면서 화이팅! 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 생각 크게 외치도록 하겠습니다. 시작인 만큼 큰 목소리로 외쳐주시면 감사하겠습니다.